자, 집에서 제일 자주 시켜 먹는 배달 음식. 죄송합니다. Bless you. 네. 자, 제이홉. 집에서 제일 자주 시켜 먹는 배달 음식. 배달 음식. 죄송합니다. Bless you. Bless you, bless you. 석이 형을 위해서 딱 끌어준 거구나. 생각할 시간을 시간 주라고. 걸었네. 치킨. 치킨이죠. 아, 프라이드 배달은. 치킨. 가장 최근에 운 적은? 어제. 어제? 어제? 뭐요? 왜? 어제 애니메이션 보고 울어가지고. 슈가. 요즘 나를 가장 웃게 해주는 사람은? 진영. 진영이 진짜 요즘 많이. 많이 웃겨요. 형이 뭔가 좀 강박관념이 있는지 되게 분위기를 띄워야 되겠다라는 맞아. 그게 있나 봐요. 자, 일단 진. 네네네. 진. 자, 잘 지내나요? 아, 너무 잘 지내죠. 예.